బ్లడ్ పోతుంది లే బావా. ఏంటి బావా ఈ పిచ్చి పనులు? ఇంటికి వెళ్దాంనా? ఏం కాదు, నేను ఎక్కడికి రాను. ఇంకో ఇట్లా తలకాయ వాళ్ళకి నా రక్తం అంతా పోతే నేను కూడా కావ్య దగ్గరికి వెళ్ళిపోవచ్చు. అయ్యో బావా ఇట్లా మాట్లాడతావేంది? నీకేమైంది? మేమందరం లేమా? లే ఇంటికి అత్త మామ ఏమైపోతారు? అయ్యో లే బావా ఫస్ట్ నువ్వు. అందరు ఉన్నారే కానీ కావ్యకి ఎవ్వరు లేరు, ఒక్కదే ఉన్నదే. నేను కూడా కావ్య దగ్గరికి వెళ్ళిపోతా. అయ్యో బావా నా మాటను, బ్లడ్ మస్తు పోయింది, హాస్పిటల్ పోతుందా ఫస్ట్ లే. సరేనే, నా బ్లడ్ మొత్తం పోయినాక నేను కూడా చచ్చిపోతా కదా, అప్పుడు నన్ను కూడా కావ్య పక్కనే నన్ను కూడా బాధ పెట్టాలి. సరేనా? కావ్య ఏంటి బావా ఇన్ని మాటలు? నువ్వు చేసే కథలు ఏంటి? నువ్వు చేసే చూస్తే నాకు భయం అవుతుంది బావా. ఇంటికి వెళ్దా? నువ్వు కావ్య ఇక్కడ ఒక్కదే ఉంటుంది, నువ్వు నేను రాను. అయ్యో బావా లే. తెల్లపోటుగా చూసుకుంటే ఏం బాధపడతావురా? లేచి అన్నం తిందిరా బిడ్డ. లేదే అమ్మ, నాకు ఆకలి అయితే లేదా? తప్పని చేసిందా నేనే? నా బంగారు చెల్లెని కూడా ఎన్ని రోజులు అవుతుంది. నోట్లకెళ్ళి కూతెళ్తలేదు గారు కొడుక. ఒక బుక్క అన్నం తిందిరా కొడుక. నీకేమన్నా అయితే నేనేం కావాలరా కొడుక? అమ్మ ఒకసారి చెల్లె ఫోటో చూడవే, నా బంగారు తల్లిని చూడవే, ఎంత మంచిగా నవ్వుతుంది అమ్మ. దానికి మాట్లాడబుద్ధి అవుతుంది అమ్మ నాకు. అమ్మ ఒక్కసారి చూడవే. ఊకో బిడ్డ, ఆ రాత రాసిన దేవునికే న్యాయం లేదా? ఎంతమంది వచ్చి ధైర్యం చెప్పినా కానీ నాకు చెల్లి ఉన్నట్లేదే. చెల్లె లేకపోతే నేను ఎట్లుండగలుగుతానే అమ్మ? అసలు మనసు మస్తు బాధ అవుతుంది అమ్మ. అంతేకాదు బిడ్డ, వచ్చినంతసేపు ధైర్యం చెప్తారు, తర్వాత ఎవరి పనులో వాళ్ళు పోతారు. మనం బతుకున్నన్ని రోజులు మనం చెల్లెని తలుచుకుంటేనే బాధపడాలి కాదు బిడ్డ. ఇందులో బట్టి లోకం గురించి ఆలోచించుకుంటా వాళ్ళు ఏమనుకుంటారు, వీళ్ళు ఏమనుకుంటారు, పాలలు ఏమనుకుంటారు అని చెప్పి బాధపడ్డామే. వాళ్ళందరూ మంచిగా ఉన్నారే, చెల్లెని దూరం చూసుకొని మనం బాధపడతానమ్మా. లోకమే పాల్లోకం బిడ్డ. మనం సంతోషంగా ఉంటే వాళ్ళు ఓర్వరు బిడ్డ, మనం ఏడుస్తా అంటే వాళ్ళు నవ్వుతారు బిడ్డ. ఈ పాల్లోకం గురించి ఆలోచిస్తా అంటే మన చెల్లెని దూరం చేసుకున్నాం బిడ్డ. మనం మంచిలు దాటేటప్పుడే సరం పడితేనే చచ్చిపోయినంత పని అవుతుంది. అట్లాంటిది చెల్లె గడ్డి మంది తాగింది, దానికి ఏడవకు బిడ్డ, గట్లెందుకు ఏడుతాను బిడ్డ? నీకేమన్నా అయితే నేను తట్టుకుంటున్నా బిడ్డ. ఏడవకు.